춘천을 가득히 담아봐요 행복다든가 춘천 따스한 웃음이 또 다른 도시 춘천의 환한 미소와 함께 언니와 동생들과 되게 잘하고 싶어요 예쁘게 찍어주세요 사실 중학생 때 한번 캐스팅을 받았던 적이 있었는데 저희 엄마가 너처럼 키 작은 애면 가수가 안돼 라고 했었는데 이렇게 값진 경험을 제게 해주셔서 정말 감사합니다 제가 굉장히 주변에서 노래를 못 부른다고 많이 들었는데 그래도 많은 사람들한테 좀 더 전달성 있게 노래를 할 수 있도록 노력하겠습니다 어쩌다 프로젝트 시즌3 파이팅! 감사합니다 감사합니다 감사합니다.